ตีนไก่อวบๆ จ้ะ อวบคักจ้ะ อวบมาก สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มาค่ะทุกคน มื้อนี้หมวยได้เมนูตำซั่วหน่อไม้ตีนไก่เนาะจ้ะ เดี๋ยวเทลงเลยจ้ะ ตีนไก่อวบๆ จ้ะ อู้ สีจวดแฮง มาจ้ะ แซ่บๆ นำกันจ้ะ ตำซั่วตีนไก่หน่อไม้ต้ม นัวแฮงจ้ะ ตำเองแซ่บเอง ตีนไก่อวบๆ อวบเหมือนคนกิน ซื้อตีนไก่มาเนาะจ้ะพี่น้อง มาต้ม ต้มแล้วก็แช่เบกกิ้งโซดาไว้คืนหนึ่ง แล้วเอามาแกะกระดูกออก เด้งคักจ้ะ มะระขี้นก ดึกดื่นเนาะจ้ะ หมาในซอยเพิ่นเห่า นัวคักจ้ะ แซ่บๆ นำกันเด้อจ้ะ พันเข้ากับผักขาจ้ะ จับ บ่ลืมเลยจ้ะ พี่น้องถามหลายคลิปแล้วเนาะจ้ะ หมวยใช้ลิปของอะไร นี่เด้อจ้ะ ลิปของชบา เพิ่นมีเจ็ดเฉดสีนะคะทุกคน วันนี้หมวยใช้เป็นเบอร์ 06 นะคะทุกคน เป็นสีอมชมพูนูดๆ ชมพูช้ำๆ เป็นสาวหวานเนาะจ้ะมื้อนี้ เพิ่นมีเจ็ดเฉดสีเนาะค่ะ เขาจะเป็นลิปเนื้อแมตต์นะคะทุกคน เดี๋ยวเปิดให้เบิ่ง แต่ว่าไม่ทำให้ปากแห้งนะคะทุกคน ทาแล้วปากชุ่มชื่น ใครที่ปากคล้ำนะคะทุกคน เขาจะช่วยบำรุงริมฝีปากให้เป็นสีอมชมพูด้วยค่ะ นี่ ของชบาเด้อจ้ะ แท่งละ 99 บาท ผู้ใดสนใจเนาะค่ะ เดี๋ยวหมวยจะทิ้งช่องทางการสั่งซื้อไว้ใต้คอมเมนต์นี้นะคะทุกคน ใต้คลิปนี้ ไปหาตำมาเด้อจ้ะ นี่ทุกคน ดีแฮง ปากไม่แตกค่ะทุกคน เป็นเนื้อแมตต์แต่ว่าปากไม่แห้ง ดีมาก ลองไปตำเบิ่งเนาะ รุ่นนี้หมวยก็ใส่มาดนละค่ะ แล้วก็พี่ตั้มเพิ่นก็ใส่พร้อมเนาะจ้ะ เลิศแฮงสี พี่น้องถามหลายเทื่อเนาะ บ่ได้บอกจักเทื่อ แต่ว่าก็มาบอกคลิปหนึ่งละจ้ะ เพื่อพี่น้องหา เขาเรียกอะไรนะ ช่องทางการสั่งซื้อไม่เจอ บอกละเอียดด้วยจ้ะ คลิปนี้ ส้มตำรอบดึก ก็พี่น้องถามว่า สีติดทนนานไหม ลองเบิ่งเด้อจ้ะ นี่หมวยทา แล้วก็กินส้มตำไปพร้อม แต่ว่าลิปเนาะทุกคน กินแล้วมันก็ต้องแบบมีจางบ้าง แซ่บนะ ตีนไก่อวบจ้ะ ใส่หน่อไม้พร้อมจ้ะ ผักตก ใจเย็นๆ เด้อ เดี๋ยวสิกินอยู่ กินเลย อวบคักจ้ะ อวบมาก กระเทียม ตีนไก่ อุบดีขนาดจ้ะ เด้งดึง รสชาติส้มตำก็จะออกนัวๆ หวานนำนิดนึง เปรี้ยวตาม แซ่บ ชะอม แก นั่นล่ะ ไคแน่แต่มะระจีนเนาะจ้ะ เอาเม็ดเพิ่นออกได้เลย แซ่บ นัว เผ็ด กินไก่ก็อวบดีขนาดจ้ะพี่น้อง กรุบกรุบ บ่ได้กินโดนแล้วจ้ะเมนูนี้ พี่น้องขอมา หมวยก็จัดให้เด้อค่ะ อันนี้ซื้อตีนไก่มาเนาะจ้ะ เอามาต้มแล้วก็แช่เบกกิ้งโซดาไว้คืนหนึ่งนะจ้ะ แช่ไว้ในตู้เย็น แล้วก็เอาเพิ่นมาแกะกระดูกออกนะจ๊ะ แซ่บ กรุบกรุบ เด้งดึงดีขนาดจ้ะ ฝากอีกเทื่อนึงเนาะค่ะ ลิปของชบา มีเจ็ดเฉดสีนะคะทุกคน แท่งละ 99 บาท ถ้าผู้ใดสนใจเนาะค่ะ หมวยจะทิ้งช่องทางการสั่งซื้อไว้ใต้คอมเมนต์อีกครั้งหนึ่งเนาะค่ะ จะได้หากันง่ายๆเนาะจ้ะพี่น้อง มื้อนี้หมวยใส่เป็นเบอร์ 06 เด้อจ้ะ ออกแบบหวานๆ ชมพูแบบฉ่ำๆเนาะจ้ะ ชมพูนูด เหมาะกับสาวหวานเนาะจ้ะ ถึงเพิ่นสิเป็นลิปแมตต์เนาะจ้ะพี่น้อง แต่ว่าเพิ่นก็บ่เฮ็ดให้ปากแห้ง แล้วก็นี่ค่ะพี่น้อง หมวยทาเทื่อเดียวแล้วจ้ะ กินส้มตำเข้าไป นี่ก็โอเคอยู่จ้ะ หมวยว่าราคานี้ก็น่ารักมากด้วย ลิปของชบานะคะทุกคน เพิ่นก็มีสารช่วยบำรุงริมฝีปากด้วยนะคะทุกคน ใช้เป็นเวลานาน ทำให้ริมฝีปากของเราเนี่ยเป็นสีอมชมพูเนาะจ้ะ เลิศแฮงค่ะพี่น้อง ไปตำกันเด้อจ้า นี่ลิปของชบา ให้ดูกล่อง กล่องก็สีสวยมากๆ คือเก่าเนาะค่ะ ถ้าหมวยกินสดรวด กินมุ่มม่าม กินบ่สุภาพจั่งใดก็ต้องขอโทษขออภัยหลายๆเด้อจ้ะ แล้วก็ถ้าใครมักคลิปนี้นะคะ หมวยก็ฝากกดไลค์ กดแชร์ เป็นกำลังใจให้หมวยนำแหน่เด้อจ้า สำหรับมื้อนี้ไปแล้วเด้อค่ะ สวัสดีค่ะ บ๊ายบาย